হমা জানেইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আয়াসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি মারুপ মাসাং, মোর হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাউরি। আহিয়া য়ৌ দিক, আমার ইমার ঠারে য়ারি দিক। মি নিক্কা দিন 4:30টার সময় আমার ঠারে য়ারি দেনার কা বুলিয়া এপের মাঝে আহুরি, এগো মোর ইউটিউব চ্যানেলগো নুংশিপি ইমার ফিরাল, মি এপের মাঝে নিক্কা দিন ঘন্টাহান সময় বহুরি, তুমি হাবির লগে আমার ঠারহান গুজরানি মনেইয়া। কিয়া বুললে মি এহান বারে বারে মাতুরি, নিক্কাই মাতুরি যে মানুয়ে নিজর ঠার করিয়া এপের মাঝে পরলেইহান করিয়া আসি। তো আমি আমার ঠারহান কিয়া না গুজুরতাং? হানতে মি মোর চ্যানেল এগো করেসুতা ইয়াম্পা দিন আগে নিজর ঠারহানরে গুজরানি মনেইয়া, টটরানি মনেইয়া, মি কিতা কিতি কাম করিয়া আসু। তো এবাকা মি আমার ঠারহানলো লাইভ করুরি। এবাকা কতদিন অইল মি লাইভ করিয়া আসুতা। লাইভ করুরি, তো তুমি হাবি আয়া মোর লগে কথা গুজররাই, তুমি কথা গুজররাই হানতে মিও মোর কাম এহান হব্বা করে করে পারুরিতা। আজিও বারো আহেসু মোর লাইভহানলো, তুমি হাবি আহিয়া য়ৌ দিওহা, সম্ভাষা জানাউরি বারো, আহিয়া আমার ঠারহানলো, আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহানলো পরং পরং করে গুজুরিক। এপের মাঝে ঘন্টাহান সময় নিয়া, সময় নাগই মি ঘন্টাহান সময় থাইতৌতা, হব্বে আহাসু। তুমি আহিয়া কুঙ্গ কুঙ্গ অনলাইনে আসো, আহিয়া তুমি য়ৌ দিওহা, য়ৌ দিয়া মোর, আমার নিজর ঠারহানলো কথা গুজুরিক। মোরতা এহান ভিতরে ভিতরে জিদহান যে মানুয়ে পারতারা আমি কিয়া নুয়ারতাং? আমি বিয়ান্ত উঠলেই যে আমারতা, আমার অকরিয়ারতা কিসাদে গুড মর্নিং বুলিয়া। ওহান মি এসাদে মাতুরি। আমি উঠিয়াই গুলামিহান অকরিয়ার। আমারতা, আমার ভিতরে তো এ গুলামিহান না গেছেগা। এত বছর আমি স্বাধীনতা পেয়াও আমারতা হুত্তুমে মাততে গেলেগাতে আমার ভিতরে তো গুলামিহান না গেছেগা হানতে আমি এহান মাতিয়া ডাঙর, নিজরে ডাঙর বুলিয়া খালকরিয়ারতা। মি খালকরুরি যে আমি কিতা, আমারতা, আমি যেবাকা ওহান করিয়ার, মানুরতা হবা পেয়া, মানুরতা মাতিয়া নিজরে ডাঙর বুলিয়া খালকরিয়ার। এহানর অর্থহানতে এহান যে আমারতা নেই, আমারতা হবা নেই। ওহানে আমি মানুরতা হবা পেয়ার, মানুরতা করিয়া আমি ডাঙর বুলিয়া খালকরিয়ার। এরে সামান্য কথাহান আমি খালকরিক। বিয়ান্ত উঠিয়াই যে আমি গুলামিহানলো অকরাগ দিয়ার, এতা বেলেগ, জাকারিয়া বেলেগ। আমি যেবাকা ইংরেজি গুজরানি, ওবাকা ইংরেজি গুজরতাঙাই, কিন্তু আমার ভিতরে কিতাই ইংরেজি গুজরতাং? আমার নিজর মানুর ভিতরে আমি আমার ঠার গুজরি। মি এহান বারে বারে মাতুরি, ইংরাজর মানুরতা ইংল্যান্ডে থাইয়া সুপ্রভাতম বুলতাইতা। আমার ভারতীয় যেহান আমি বিয়ানহান অইলে সুপ্রভাতম বুলিয়ার। ওহান তানু মাততাইতা? নৌ মাততাই। এরে কথাহানি, সামান্য কথাহানি আমি নাও খালকরিয়ার। আমি তানুরহানলো একদম গই গইয়া, ডাঙরিয়া মাতিয়ার, good morning, good morning বুলিয়া। ওহানাত মি খালকরুরি, আমার মানু এতা কিতা থাং, ওমা ঠিক না খালকরতারাতা কিসাদে বুলিয়া মোরতা মনহানাত আহের। ওহানে মি আজি এহান মাতুরিতা যে আমার ভিতরে তো গুলামিহান জাকারিয়া বেলেগ। ওইলগা কতিয়ার গুলামি করতাং মানু। আমার নিজর উহানলো আমি ডাঙর অইক, পালইক, আমার নিজর উহানরে আমি হব্বা করে হংকরিক, হংকরিয়া নুংশি নুংশি করে গুজুরিক। তানু আমারে দেহিয়া খাং লাগিয়া আমারও চাকা। ও, তানু তে এসাদে থাইতারাতা বুলিয়া হিককা। আমি যে তানুর ঠারহান গুজুরিয়ার, ওপে মাঝে তানু কতিয়া হা থাইবাতা। এতারে তে বেলিয়া আহিলাং, অমাটি খিন পেয়া, মানু মরিয়া, স্বাধীনতা পেইলা থাঙু, তানু আমারে তে বেলা নুয়ারেসি, এহান না মাতে থাইবাতা গো, ইংরাজ উতাই। মাতে থাইবা বুলিয়া মোরতা এসাদে নিঙে অর। হাইহান, তানুর লগে যেবাকা গুজুরতাঙাই, ইংরেজি উহান হিকিয়া থনা। হিকিয়া থনা, তানুর লগে যেবাকা গুজুরতাঙাই, উবাকা গুজুরানিরকা। কিন্তু আমার নিজর ভিতরে আমি বিয়ান্ত উঠিয়া গুড মর্নিং এহান না মাতিক, আমার নিজরতা মাতিক। সুপ্রভাত বুলিক, সুপ্রভাতম বুলিক, শুভ বিয়ান বুলিক, এহান মি বিষ্ণুপ্রিয়া মণিপুরীর কথা মাতুরিহান, নুংশিপা বিয়ান বুলিয়া মি মাতুরি। আরতা আরতায়ও মাত্তারা, হবা বিয়ান বুলিয়াও মাত্তারা, হারৌপা বিয়ান বুলিয়াও মাত্তারা, ও নিজর নিজর কথা যেতা হোক। মি নুংশিপা বিয়ান উহানেই মানে হবা পাউরি, উহানে মি উহান মাতুরি। আমারতা মাতিক নে কিতাই? আমারতা মাততে আপত্তি কুরাং? আমারতা মাততে তে কুঙ্গই আমারে লাঠি না বাড়িতাই। আমি মানুরতা কিয়া মাতিয়ারতা? এহান মি বারে বারে মাতুরি, আজিও মি এহানেই মাতুরি। আমি কিতা ভিক্ষারি থাং, আমারতা কিত্তাও নেই থাং? আমারতা তে আছে নাই। আমারতা আছে উহানরে আমি হবা করে হংকরিয়া থাইক নে। আমারতা তে সেদা নাগই নাই, নেই। আমার ঠারহান নেই, আমারতা নেই, আমারতা নেইলে হে মানুরাংতো আনতাঙ্গা নাই। মানুরাংতো আনিকা, কিত্তাও নেই। কিন্তু আমারতা থাইলে তে আমি কিয়া মানুরাংতো আনতাঙ্গা? এহান মোর মাতানির কথাহান, উহানে মি আজিও উহানেই মাতুরি। মি নিকাদিন এপেত আহুরি ঘন্টা আহান সময়। মোর 24 ঘন্টায় দিন আহানর, এতার ভিতরে ঘন্টা আহান সময় মি বিষ্ণুপ্রিয়া মণিপুরী ইমারাং কাত করুরি। আর এহান মোর জীবনে, জীবন এহানতে আমি তে কতদিন পিছে তে নেইতাঙাই। কিন্তু মোর এরে কাম এহান থা যিতইগা হান। আর মি এহান খালকরুরি যে ইমার কাজে মি এহানি দিং। উহানে মি নিকাদিন ঘন্টা আহান সময় এপেই বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান টটরানিকা আহুরি, তুমি হাবিহান আহিয়া ইয়ো দেই, ইয়ো দিলে আরগো হবা করে আমি কথা এতা গুজুরতাঙাই। কালি বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসর কথা মোরে মাতেছিলা, কিন্তু মি এবাকাও হবা করে জোগাড়হান করে নুয়ারেছু হানতে মি কালিও আনখানি কথা মাতেছিলি। তো মি এবাকাও তোমারাং আহিয়া দেনা নুয়ারেছুহা। কিন্তু মি দিতৌ উহান আকদিন মাততৌ মি আমার জাতর। ইমে লামসাম কথা হানতে আমি হারপাসি। আমি ওরে ব্রহ্মদেশত্ত আক্রমণ অইয়া, উপেত্ত আমি ডরপিয়া বা আমার হুদ্দা আমি নাগই, আমিও বারো, আমার মেইতেই বইবুনিও আমি উপেত্ত পলিয়া আহেছি। উহানে হে পলিতে পলিতে যিতেগা যিতেগা একেবারে বাংলাদেশ পৌঁছিগা। যেতাও তো এসাদে করিয়া পলিয়া গিয়া, এত দূরে ইয়া আমি গেছিগা তা, উতার পিছেদে যেতা উহান ভিতরর য়ারি আছে, মি উহান না মাততৌ বাকা, কিয়া বুললে হানলো গুজুরতৌ বাকা মাততৌ। তো উতার পিছেদে আমার মানু যেতা আছি, উপেই বিষ্ণুপ্রিয়া মণিপুরী মানু, নিংথৌ খঙে আছি, মৈরাঙও মি দেহেছু। উসাদে নিয়াম্পা মানু আছি, বিষ্ণুপুরে আছি। তো উসাদে আছি, উতারে মি আংকরুরিতা, মি আক্রম গেছিলু, মি আংকরুরিতা, তুমি তে আমার ঠারহানতে কিয়া না গুজুরাইতা? তানু মাততারা তাহাই, এপেই থাইলাং হানতে আমি ইমে এহান টটরতে টটরতে আমার ঠার, বিষ্ণুপ্রিয়া মণিপুরী ঠারহান নাও গুজুরিয়ারতা। আমি তে বিষ্ণুপ্রিয়া মণিপুরী না, উতা বুলিয়া তানু মাততারা। তো মি খানি মানি যেহান পাকরেছু উহান এহান, যে তানু যেবাকা, বাকিতা যেবাকা বেলিয়া দাব দিয়া আহিলা, উপেই যেতা আসিলা, উতারে তানুর ঠারহান না গুজুরানিরকা এবং মেইতেই ঠারহান টটরানিরকা তানুরে বাধ্য করেছিলা। মেইতেই ঠারহান না টটরলে, নিজরে মণিপুরী বুলিয়া না মাতলে, আমি তোমারে হাবি সুযোগ সুবিধাত্ত বঞ্চিত করতাঙাই। এ কথা মাতলা আর তানুরে জরিমানাও দেনা লাগতই যদি তুমি অফিস আদালতে বা বাজারে বা বারে গিয়া যদি তুমি তোমার ঠারহান গুজুরাই, মেইতেই ঠারহান যদি না গুজুরাই, তাহলে এসাদে জরিমানাও দেনা লাগতই। এসাদে কথাহান মি পাকরেছু কুম্পেত্ত। থক করে মাতানিহান মি না মনাউরি কিয়া, ইমে হান য়ারিহান করে দৌড়িতা। কিয়া বুলবাকা, কথাহান আমি মাতাঙাই, ডাটালো মাতলে হবা। তো উহানর কা মি ইমেহান য়ারিহান করিয়া দৌড়িতা। তো এসাদে করিয়া আমার ঠারহান লাই লাই পাহুরেছিতা, মাতানিহান নাইতে নাইতে ঠারহান উপেত মরেছেতা। কিন্তু তানুর ভিতরে এবাকাও বিষ্ণুপ্রিয়া মণিপুরী উহানরে তানু বানা পেইতারা, আর হেকানেও মনেইতারা। এ কথাহান মি বিভিন্ন সোর্সেত্ত পাসু বা হুনেছু। তো এহানরেই আমি চিন্তা করিয়া থইক হানতে আমি আমার ঠারহান আমি না বেলিক, যেতা এগোদে আসো, আমার এতা উপেত নেইয়া বারে বারে আসি আমি, যেতা আসামে আসি, ত্রিপুরাত আসি, বাংলাদেশে আসি, তানুরে মি হেইচা জানিয়া মাতুরি যে আমার ঠারহান না পাহুরিক, আমার ঠারহান গুজুরিক। এ কথাহান মি ইয়াম্পা মাতেছু, ঠারহান গুজুরিক, ঠারহানরে পাল করিক, ঙাল করিক। শাল করিক, শিল করিক, এহান হুদ্দা ঐতইহান ঠারহান টটরলেহি, ঠারহান পাকরলে, ঠারহান ইকরলে। ইকরা মানু তে একেবারে কম, একেবারে কম আমার মানু ইকরতারাতা। পাকরতারাতাও কম, মাতেকুরাতে ইয়াম আসি বাক্কা, যেমন 100গর ভিতরে 50গই মাততারা, বাকি 50গই না মাততারা। উতার ভিতরে 10গই ইকরতারা, 10গই পাকরতারা। বাকিতা না মাত, হুদ্দা থতাহানলো পারতারা। তো এতা বেলিক, এতা বেলিয়া আমি নিজরে ঠিক করিক, ঠিক করিয়া আমি এতা নিজর ঠারহানরে পালকরানিরকা বুলিয়া কামে থেঙইক। কিয়া বুলে আমি এতদিন যেহান করিয়া আসিলাং, উহানাত্ত পরিবর্তন আহান অনা থক। এবাকাও যদি আমি ঔ পরিবর্তনহান না করিয়ার, উতাইলে আমারতা, আমার ভবিষ্যৎহান জবর হবা নেই। এ কথাহানি নিংসিং করে দেনাত মি আহুরি। তোমারতা কিতা প্রশ্ন যদি থার মোরে আংকরে পাররাই, মি আমার ঠারহান গুজরানিকা এপেইত আহুরিগ। কথাহানিতে এহানি মাতুরি। আকতা যেতা হিকানি মনেইতারা, এপেইত আকতা আহিয়াও হিকানি মনেইতারা। তানুরেও মি আমার ঠারহানও হিকাউরি। বিভিন্ন সময় তানু হিকানি মনেইলে মি আইয়া মাতুরিহা, যেমন, তি কিতা করিয়া আসত? What are you doing? তি কিতা করিয়া আসত? এসাদে কথা, what is your name? তি কিতা, তোর নাংহান কিহান? What are you doing? তি কিতা করিয়া আসত? Where are you going? তি কুরাং গিয়া আসত? এতা কথা মি আগেও মাতেসু। হমা জানেইলু, নমস্কার উহানরে আমি হমা জানেইলু বুলিয়া মাতিয়ার। মি এহান মাতুরি, হমা জানেইলু। তো নমস্কার উহানও মাতুরি, কিন্তু হমা জানেইলু বুলিয়া মাতলে ইয়ামইয়া আমারহান অর। আমার যেতা মেইতেই বেইবুনি আসি, আমি দেহিয়ার তানু তানুর ঠারহানরে, তানুর যেহান সংস্কৃতিহান, উহানরে তানু জবর চুনা করিয়া হাজাসি, তুমি দেহরাই। জবর হবা করে তানু হাজাসি, হাজিয়া পালইয়া, এরে কতদিন ইয়াউসাং বুলিয়া মাততারা, আমি জন্ম যেগো বুলিয়ার, মহাপ্রভু জন্ম বুলিয়ার, উহানরে ইয়াউসাং বুলতারা, ইয়াউসাং উহানরলো তানু নাচতারা, এলা দিতারা, তানু জবর হারৌপা করিয়া হোলির এলা দিতারা, হোলি খেলতারা। তো এসাদে হারৌপা করিয়া তানু কাম উহানরে করতারা। পৃথিবীর মানুয়ে খাংলাইয়া তানুরে চেইতারা, হারৌইয়া চেইতারা, হবা পেয়া চেইতারা। আমি উসাদে করি আমারতাও আকহান নাই কথাহান। তো উহানরে আমি আমার ঠারলো হবাকো হাজিক, আমার ঠারলো এলা দিক, এলা দিক। আমার এহানরে আমি হাজিক, আমারও জাগা। হাই, রথহান কিন্তু আমারতা এবাকা জবর হবা করে করতারা। হুত্তুমে চানার মতো করিয়া করতারা। আমি রথহান যেসাদে করিয়া করিয়ার, উসাদে করিয়া আমার এরে জন্মহানও করানি ইয়া করে। আমার হুদ্দা জন্ম বুলিয়া নাগই, আমার যেতা ঝুলন আছে, জন্ম আছে, আমার রথহান আছে, এরে কাম এতা মানুর মুঙে একেবারে মানুয়ে চানার মতো করি আমি করি। একরকম ফুতি পিদলে জবর চুনা অর। যেতাও পিদো, যে কোনো রংহানও পিদো, একরকম ফুতি পিদিয়া যেবাকা আমি কাম করিয়ার উবাকা হবা লাগের। আর বসন্তহানাতেই রং খেলা অর বা ফাকুয়া খেলা অর। তো বসন্ত, তলাই বসন্তে পিদানি ইয়া করে, মি আজি তলাই বসন্তে পিদেসু ফাকুয়ার সময়হান বুলিয়া। তো দলাই বসন্তে পিদানি ইয়া করে, উস্তাইলে হাবিয়ে পিদো দলাই বসন্ত, জবর চুনা অইতই, দলা বসন্ত পিদিয়া, কানহানাত দলা আগো পিদিয়া, গারগতও দলা আগো পিদিয়া, হবা করে নিজরে আমি মানুর মুঙে, হাবির মুঙে আমি নিজরে দেহুয়া পারিয়ার, আমি নিজরে উপস্থাপন করানি পারিয়ার, আমি নিজরে হবা করে হাজিয়া আমি দেহুয়া পারিয়ার যে আমি এতা আতা করিয়ারতা, আমি হুকাং জাতিহান, বিষ্ণুপ্রিয়া মণিপুরী জাতিহান, কিন্তু আমি এরে কাম এতা আমারতা, এতা আমার সংস্কৃতি, আমার নিয়ম নীতি, আমার ঠারহান এহান, এতা হাবি আহানর লগে আহান কিন্তু লগেই আছেগো। আহানর লগে আহান লিঙ্কড আপ বুলিয়া মাতিয়ার যে আহান যোগই আছেগো, আহানর লগে আহান। আহানরে এরাদিয়া আহান নাইতই। আমি যদি নিয়ম নীতি করিয়ার, তাহলে ঠারহান লাগতই। আমি যদি হুদ্দা ঠারহান বুললে নাইতই, নিয়ম নীতিহান লাগতই। আমি নিয়ম নীতি, ঠার লগে আমার খানা পিনা, ফুতি, ফালি, এতা লাগতই। এতা হাব্বিদি লইয়া গিয়া আমার জাতহান, আমি মজ্জুত জাত আহান, পাংকালপা জাত আহান অইতাইতা। মি আমার ঠারহানর কথা মাতিয়া, মি এপেই মাঝে কাম করুরি, যতহানি মি পারুরি, মি এপেইত করুরি। মোরে কোনো কোনোগই মাত্তারা, হুদ্দা ঠারহান বুলিয়া থাইলে নাইতই, এসাদে মাততারা। হুদ্দা ঠারহান ঠারহান বুলিয়া মাতলে নাইতই, আমার শৌশুমারা মানু অকা এ কথাতা মাত, এসাদেও মাততারা। আমার শৌশুমারা যদি মানু নাইতারা, তাহলে হুদ্দা ঠারহান গুজুরিয়া আমি কিসাদে পালইতাঙাইতা? এহান একদম হাই কথা। আমার শৌশুমারারে মানু করানির এরে কথাহান যেহান, মানু করানি বুলিয়া মাতে হবা করে লেরিক তামকরানি। দশগর মুঙে আমার যেতা নিয়ম নীতি আছে, এতা ব্যাখ্যা করানি পারানি। মি আক্ষর মাংকরেসিলু। আমি যে শাখা পিদিয়ার, সিন্দুর পিদিয়ার, বামুনরাং করেসিলু, শাখা সিন্দুর পিদিয়ার। মি now পিদুরি, শাখা সিন্দুর মি now পিদুরি। আমি যে শাখা সিন্দুর পিদিয়ার, এহান কিয়া পিদিয়ারতা? তো ইগাই মাতেসিল, মানে, কইনা আগো বুলিয়া মাতলে, হাব্বি তালো হাজিয়া, চুনা করিয়া, সর্বালঙ্কার ভূষিতা, এ কথাহান মাতেসিল মানু। সর্বালঙ্কার ভূষিতা, এহান অইলে চুনা করিয়া হাজিলে হবার, ওহানাত্ত এহান আছেতা। রাঙা ফুটা আগো যেবাকা আমি দিয়ার, কতি চুনারতা। আর ওতা বুলিয়া মাতলো এইগাই। ওতা বুলিয়া মাতলো, এইগাই যেবাকা মাতলো। Sukhendu said hi. Hi. Welcome. স্বাগতম জানাই। যুক্ত হওয়ার জন্য ধন্যবাদ জানাই। সুখেন্দু বিকাশ রয়, আমি পড়তে পেরেছি এখন। প্রথম খালি সুখেন্দুটা পড়তে পেরেছিলাম। আপনাকে অশেষ ধন্যবাদ আসার জন্য, যুক্ত হওয়ার জন্য। আপনাকে আমি আজ নতুন দেখছি। সো, আপনি কোত্থেকে দেখছেন? হ্যালো। মমর নাগো হুনিয়ারতা চানি। যাতে সিগন্যালগো হুনিয়ার নাকিতা চেক করিয়া। হ্যালো। হ্যালো। হ্যাঁ, সুখেন্দু বাবু, আপনি কোত্থেকে দেখছেন আমি বুঝতে পারছি না, আপনি জায়গাটা বললে ভালো হতো। ধন্যবাদ জানাচ্ছি আপনাকে। আপনার কি কোনো ইউটিউব চ্যানেল আছে? হ্যালো। হ্যালো। সুখেন্দু বিকাশ রয় বুলিয়া আগো আহাসিল, আইয়া কমেন্ট আহান করিয়া বেলিয়া গেলগা। মাতে নুয়ারতু, তা কুরাংতো চেয়া আছে। তো মি যেহান কথাহান মাতিয়া আসিলু, আজিকার যেহান কথাহান আমি মানুরতা না তামকরিয়া নিজরতা আমি করিক, নিজরতা, নিজর উহানরে আমি হপ্পাকো হাজিক, আমার তারে হপ্পাকো মাতিক, খানা পিনা, উড়ানি, পিদানি, এতালো আমি ডাঙরিয়া পালুয়া থাইক। এ কথাহান মোরে মাততারা যে হুদ্দা ঠারহান ঠারহান বুলিয়া থাইলে, ঠারহান হুদ্দা গুচুরলে গেছাগই দিতা। আমার মানুরে হবা করে হংকরানির, আমার শৌসুমারারে হবাইয়া হংনির মতো কথা মাত বুলিয়া। হাই, হুত্তুমে মাততে গেলেগাতে হংনির কথাহান, আমার শৌসুমারারে হংকরানি বা হংনির কথাহান একদম সিধা আছে ওই য়ারিহানতে। কিয়া বুললে, আমি একেবারে সাধারণ মানু, মি এহান মোর শৌসুমারারে, মোর স্টুডেন্ট উতারও মাতুরি যে আমি একেবারে সাধারণ মানু, আমি সাধারণ মানু হানতে আমার একমাত্র সম্বলহান অইলতাই আমার লেরিকহান, আমার লেরিকহান, আমার কর্মহান। লেরিকহান তামকরানি, ওহান মুরখুল্লি দিয়া তামকরানি। মুরখুল্লি দিয়া তামকরানি মানে মনহান দিয়া তামকরানি। এহান নাইলে তে নাইকো তামকরানি, না মনেইলেও তামকরানি। ওহানরে মুরখুল্লি দিয়া তামকরানি বুলিয়া মাতুরিতা। লেরিকহান হব্বা করে তামকরানি। হব্বা করে তামকরানি মানে মেসক অইলেই হুনা ফলানির সাদে তামকরানি। হব্বা করে তামকরানি। তামকরিয়া নিজরে উবা করানি। এহান আহান সুজা পথগো বুলুরিতা, তামকরলেই তুই। তামকরলে আর অনেক শৌ আসি, শৌসুমারা আসি, যেতা বাগাদে কুরানি করে। হাই, উসাদে শৌসুমারাও আসি। বাগাদে কুরানি হানতে কুঙ্গই বাগাই দেইতা। এহান আহান কথাহান। টিউশন দিতারা, টিউশনে গিয়া হাবিতা ঠিক মতো নওর। এহান আহান কথাহান। ওহানাত, মি এহানাত এ কথাহান মাতু, শৌসুমারাই লাজ না পানি। আঙকরতে লাজ না পানি। বাদে কুরানি টিচাররাং আঙকরানি বা যেগো যেগো জানতারা কাদা বারা তানুরাং গিয়া আঙকরানি। আর যেবাকা শৌ আগই তামকরানি মনিয়া, হেকানি মনিয়া, জানানি মনিয়া আঙকরতই না, ওবাকা যে কোনো মানু পাইতাই। এহান মি মাতানি পারুরি। হিকানি মনিয়া যেবাকা আঙকরতই, উবাকা কিন্তু যেগুলো বাগাইতাই। ওহানেতে মি মাততৌতা আমার শৌসুমারাই যেতারতা বাগাদে কুরা আসি, উতারতাতে আসি বাগাদিতাই বা হুদ্দা বাগাদিলেও নাইতই, নিজে তামকরানি লাগতই। লগে নিজে তামকরানি ওহান হাবিত্ত জিঙে ডাঙর আসে পন্থাহান, ওহানেই হাবিত্ত ডাঙর আসে য়ারিহান, নিজে না তামকরলে কিন্তু কুঙ্গই বাগাদে কুরা থাইয়াও কিত্তাও কানা নেই। Nothing can be taught বুলতারাতা, কুঙ্গো বাগাদিয়া বাগাদানা নৌ পারতারা যদি নিজে হিকানি না মনেইতারা। ওহানে আমার শৌসুমারারে মি এহান মাততৌ যে তামকরানি, হাই। তামকরানি, তামকরানির লগে লগে নিজরে একদম আহিগো বন্ধ করি, আহিগো জিপিয়া নিজরতা কামতা করানি। নিজর কামহান লেপ করিয়া করিয়া আমি উবানির হতনা করানি। চাকরি নেই বুলিয়া মাত্তারা, চাকরি নাত্তারা বুলিয়া মাত্তারা, হাই। চাকরি পানাহান চকরিয়া চিলসে য়ারিহান। কিন্তু এবাকা আরাক হবাহান কিহান, কোম্পানি চাকরি কিন্তু হাবিও পেইতারা। আগর মানে কিহান না কিহান আহান অইলেও মানে করানি পারতারা। আমি যদি হবা করে কামতা করিয়ার, যদি আমি তেতনাইয়া কাম করিয়ার, সতইয়া যদি কাম করিয়ার, তাহলে কোম্পানির কাম করিয়াও মানে নিয়াম্পা পয়সা কামিয়া, নিয়াম্পা হবাইয়া জীবনহানরে চলিয়া আসি, মোর নিজর মানুই আসি, ওহান আহান করানি আকরে। চাকরি পেলেতে আর না পেলে আহান নাই। চাকরি পেলেতে জবরে হবাহান। চাকরি করলেতে হবা। চাকরি বুলিয়া মাততে মি সরকারি চাকরির কথা মাতুরিহান। কিন্তু যদি প্রাইভেট চাকরি করিয়ার, চাকরি চাকরি করতে কিতা আপত্তি? যেহানও কর্মহান করি, কামহান করি, কাম করতে আটল না পানি। আমি 22-25 বছর পেয়া আটল না পানি। 7টা 8টাত ঘুমেত্ত উঠলে ও মানুগর তার কিতা বানো না অইতই। আস্তা রাতি থাইয়া 7টা 8টাত ঘুমেত্ত উঠলে কানা না অইতই বুলে আমি খালকরুরি। কিয়া বুললে আমি, আমার তাতে ঙাল করে উঠানির অভ্যাস, সারা জীবন ঙাল করে উঠেছি। ওহানে এহান মাতুরিহান। 12টাত ঘুমজিলেও ঙাল করে উঠেছি, 1টাত ঘুমজিলেও ঙাল করে উঠেছি। তো ওহাত মানে মাত্তারা যে না ঘুমহানও তো লাগের, হাই ঘুমহান লাগের। কিন্তু মোর কথাহান এহান যে আটল পেয়া ঘুমজিয়া না থানি, আর যে কোনো কাম করানিরকা নিজরে প্রস্তুত করানি, নিজরে যে কোনো কাম করানিরকা প্রস্তুত করানি, কাম করতে লাজ পানির কিত্তাহান নেই, কর্মহান করানি, কর্মহান না করলে আগুয়ানি না অইতই। মি এপে মাঝে করুরিতা কর্মহানর কাম। এহান মোর কর্মহান, এহান মোর কামহান। মি এহানরে কামহান বুলিয়া লসু। কিহান কামহান? বিষ্ণুপ্রিয়া মণিপুরী ঠারহান টটরানিহান মোর কামহান। কিয়া বুললে, ইউটিউবে হোক বা আজিকালি মি ফেসবুকতো কাম করুরি। তো ফেসবুক লাইট বুলিয়া মোর পেজ আহান আছে, উপিতেও কাম করুরি। ইউটিউবে হোক, ফেসবুকে হোক, এরে কাম এতা মোর, এহান মোর কামহান। মি রিটায়ার করানির পিছেতে মি এ কাম এহান করুরিতা, মোর কাজে নাগই, মোর জাতহানর কাজে মি যেহানি হারপাউরি, যেহানি পারুরি, ওহানি করুরি। এপের মাঝে Let's Learn Bishnupriya Manipuri বুলিয়া যেতা ভিডিও দৌরি, এতা কোনো হাব্বিয়ে চেইতারাতা নাগই। মি হব্বাই হারপাসু, হাব্বিয়ে কোনো চেইতাইতা নাগই, চেইতারাতাও নাগই। আর মোরে আইয়া নিয়ামপাই বেকাতেরা কমেন্টও করতারা। হাব্বিরে মাতুরিতা নাগই। জবর হবা হবা কমেন্টও করতারা। আজি মি দুহান তিনহান কমেন্ট পেইলু, তিনহানই জবর হবা কমেন্ট। কিন্তু বেকাতারা কমেন্ট করেকুরাও আসি, মাততারাতা সাদে, তুমি তে মণিপুরী বুলিয়া কিয়া মাতরাইতা? তুমি মণিপুরেও না থারাই, মণিপুরী ঠারও না মাতরাই, তে কিসাদে তুমি মণিপুরী অইলাইতা? হানতে মণিপুরী বুলিয়া মাততে মেইতেই উতাই খালকরতারা, মেইতেই ঠার উহানি মণিপুরী ঠারহান। ওহান তানুর বেদেত্ত তানু শুদ্ধ। আমারতা তানুরে লো লাগানির, মাতানির কোনো দরকার নেই। আমার কথাহান ইলতাই, আমার এহানরে পালকরানি, মোর কথাহান ইলতাই তানুর লগে লাগানি নাগই। মোর কথাহান ইলতাই, মোর এহানরে পালকরানি। মোর ইমারে, মোর বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠার এহানরে পালকরানি, ওহান মোর কামহান, আমার কামহান, আমার জাতর কামহান। ওহানাত মি খানিপ্পা আহান অইলু, যেহানি পারুরি, উসাদে আহান মি এপে মাঝে করুরিতা ঘন্টাহান সময় বিষ্ণুপ্রিয়া মণিপুরী ইমার নাঙে মি এপে জমাউরিহান, আর কিত্তাহান নাগই। এহান মোর জমানিহান, এহান মোর পুঞ্জিহান, এহান মোর সম্পদহান। মি জমাউরিতা বিষ্ণুপ্রিয়া মণিপুরী ইমার নাঙে ঘন্টাহান সময় জীবনর 24 ঘন্টার ভিতরে ঘন্টাহান সময় লাইভ করুরি। লাইভ এহানা যতদিন করতৌ, ঘন্টাহান সময় করতৌ। ঘন্টাহান সময় তো খানি নিয়াম অর কোনোদিন, কোনোদিন খানি কম অর। মানু যেবাকা নাইতারা বা মানু যেবাকা কমেন্ট করানি কম অইতারা বাকা মি কমাও, মানে, লং করে বেলাউরি। কিন্তু ঘন্টাহান সময় মি কিন্তু এসাদে পরং পরং করিয়া আমার ঠারহান টটরিয়া থানা মনাউরি। তো ওহানেই মোর কামহান। তো এরে কাম এহান যদি মি না করুরি, উতাইলে মোরে যেতাই মাততারা যে, "তি তে এহান কিহান করুরিহান, তোর ঠারহান গুজুরিয়া কিতা কানাইতইতা?" আচ্ছা, ঠিক আছে, মোর ঠার এহান মি মাতুরি কাম এহান করিয়া কিতা কানাইতইতা? না করলে কিহান কানাইতইতা, মাতো চেইক মোরে। মি যদি এরে কাম এহান না করুরি, তাহলে কিতা কানাইতইতা? আর মি যদি করুরি, তাহলে কারতা ক্ষতি অরতা? কারতাও তো ক্ষতি নাঅর। লাভ ছাড়া ক্ষতি না। লাভহান এহান যে ইউটিউব এহানাত, এরে ইউটিউব এহানাত মোর ঠারহান মি গুজুরুরি হানতে ইউটিউব এগই খানি অইলেও হারপার। খানি অইলেও হারপানির হৎনা করের। এহান মি হারপাউরিতা এসাদে যে মি মোর ঠারহান যেবাকা ইকরুরি নিক্কাদিন মাদানকার লাইভে আইয়া ইয়ো দিক হাবিহান। আকপি তৈ তিলইয়া য়ারি দিক। এরে কথা তা আখানি করলে হাবিহান আহানর পিছে আহান হার। তার মানেহান এহান যে এরে যন্ত্র এগো, যন্ত্র না এতা। তানু সাদে করে ফিট করিয়া থসি। তো এরে কাম এহান তানু হারপেইতারা এহান, এহানর পিছে আহান মাততইগো, এহানর পিছে আহান মাততইগো বুলিয়া। মোর প্রাপ্তিহান উহান। মি উহানেই পানা মনাউরি, মোর ঠার এহানরে খানি পাইলু তানু যদি হারপাসি, উহানেই মোর কাজে ডাঙর কথাহান। মি উহানর, এহান যদি মি না করুরি, কাম এহান যদি মি না করুরি, উতালে যেহান অইয়া আছে নাই, এহানও নেইতই। ওহানে মি কাম এহান তেতনাইয়া করানি মনাউরি ঘন্টাহান সময় নিক্কাদিন মাতানে। আহুরি রাতি নৌ বহুরিগো, কিন্তু কালি মোর তো গাড়িগো নুই নাছিল। কালি মাদানে মি সুপ করে বহানির মতো শক্তি নেয়ছিল, ওহানে মি কালি মাদানে কাম না করেছু। ওহানে রাতি খানার পিছেদে মি খানি বহুরি, উবাকা মি ভিডিওহান, মানে ক্যামেরার মুঙে ক্যামেরার মুঙে না বহিয়া মি কালি করেছিলু। মোরতা গারি মাতিক জুত নেই, কিন্তু তথাপিও মি কাম এহান করুরি। কালি রাতি হানে মি দিলিয়া বহেছিলু, ভিডিওহান অফ করিয়া খানি করেছিলু, বা ভিডিওহান থাইলেও মি ভিডিওর মুঙে না বহেছিলু, ক্যামেরাগর মুঙহানাত না বহেছিলু। উসাদেও মি কাম এহান করুরিতা, কিয়া বুললে এহান মোর কামহান, তেতনায়া কামহান না করলে আমি পালনি নোয়ারতাঙাই। এ কাম এহান তেতনায়া করলেহে আমি পালনি পারতাঙাইতা। আহান কথা হুনিয়া মোরতা হবা লাগের। মি এপেইর মাঝে বিষ্ণুপ্রিয়া মণিপুরী, মোর প্রত্যেক লাইভে বিষ্ণুপ্রিয়া মণিপুরী শব্দ গিয়ে করুরি। মোর যত শর্টস আছে, যত ভিডিও আছে, ওতা আপলোড করতে মি বিষ্ণুপ্রিয়া মণিপুরী এর কথাহান ইকরুরি। ওহানেতে এপেইর মাঝে যদি কোনোগই বিষ্ণুপ্রিয়া মণিপুরী কররাই, ওতালে মে সিদ্ধাই মোর এপেইত আয়া ফুইতারাই আগো। এ কথাহান মি হার নাপাছিলু, মোর লগে যেতাই কাম করতারা, এপেইর মাঝে যেতা আইতারা, মোর শৌ সমরা যেতা আইতারা, তানু মোরে এহান বাগিলা যে, "বা, জবর হবা য়ারিহান, তোর পেইত, মানে, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ইকরলে ডাইরেক্ট তোর পেইত ফৌয়ারগা।" এ কথাহান মাতানি মি জবর হারৌ ইলু। ওহান কিতাইয়া অসেতা, ওহান কামহান করিয়ার আরো ওহান অসেতা। কামহান আমি করি, মি তেতনায়া নিক্কাদিন কাম এহান করুরি আরো কামহান অসেতা। তেতনাই আমি কাম এহান করুরি আরো, নিক্কাদিন কাম এহান করুরি আরো, এহান অসেতা। তো আমি কাম না করলে আমি আগুয়ানি নোয়ারতাঙাই। মোর শৌ সুমারা যেতা আছি, শৌরে মি মাততৌ যে তুমি কাম করো, কর্মহানেই ডাঙর। তুমি কাম করো, কাম করি আগুয়েই চেয়েও, উতাইলে তুমি আকদিন না আকদিন পালনি পারতারাই। যে কোনো কাম, যে কোনো কাম, কোনো কাম হুরকাং নাগই। কোনো কাম হুরকাং নাগই। আমি কাম করিয়া পালনির হতনানি থক। আমার শৌ সুমারাই মানু নাইলে আমার জাতহান মান নইতইব। শৌ সুমারা মানু অনা লাগতই, এহান হাই কথাহান। মি ঠারহানর কা গুজরুরি হাই, ঠারহান পালনির লগে লগে শৌ সুমারাও মানু অনাহান জবরেইয়া দরকার আছেগো। আপ্পানে সময় না মাংকরিও, আমার নিজর কামুতা আমি করি, গরর কাম করি। আমি যদি সরকারি চাকরি না করিয়ার গরর কাম করি, আমি তে নিয়ামপা ভাগ্যবান, আমারতা হুনার ডেকি মাটি আছে, আমার যেতা আপা বপা, তানু আমারে মাটিগো মায়ে তো দিয়া গেছিগা। মাটি উতাত আমি কাম করি, মাটি উতাত হুনা ফলেরগো। মাটি উতাত আমি কাম করি, কাম করি আমি নিজরে লেপ করি। এরে যে আমারহান কাম করতে যে আটল না পানি, এহান আমার ভিতরে আহানি থক। এহান যেবাকা আহিতই না, ওবাকা আমারে কুঙ্গয়ও আটকানি নোয়ারতারাই, নোয়ারতাই। কুঙ্গয়ও আটকানি আমারে নোয়ারতাই। চাকরিহান পেলে চাকরি করতাঙাই, চাকরি পানার আগে আপ্পানে আপ্পানে সময় এতা না যাক্কা। আমি নিজর বাড়িহানাত হুপাতাহান রুইক, কিতাহান করিক, আমি নিজর মাটি এতাত আমি হুনা ফলিক, ফলিয়া আমি উসাদিয়া পালুয়া থাইক, মানুরাংত কিয়া লইতাঙ্গা, মানুরাংত কিয়া করতাঙ্গা। এহান কথা যদি আমি অন্তরগত বাদিয়ার না, ওতালে কিন্তু আমারে কুঙ্গয়ও তল করিয়া থনা নোয়ারতারাই, নোয়ারতাই। আমার ঠারহান তটরানি, নিজরেলো হারৌইয়া, নাপাল করিয়া জিংতায়া থানি। জাতহানলো, নিজর কথালো, হারৌইয়া নাপাল করিয়া জিংতায়া থানি। থক করে এরে কথা এতা মাততে মোরতা কথা চুটি মনে আহিলতা। ওহানলতাই মি কালি যেবাকা, কালি বিয়ানে আমি ইয়ত্ত আহিলাংতা, কালি সোমবার গেলগা, গুয়াহাটিত্ত কালি আহাসিলাংতা বিয়ানে। যেবাকা মি আহুরি, বাকা দেহুরিতা, হুরকাং দোকান শৌ আগত আসামিস মানুগো পাউরি, দেখতে উসাদে লাগেছে। তা মুরুগত আসামিস খুত্তেইহান এমন পাল করে বাঁধেছে, এসাদে করিয়া কয়ে থানোর সাদে, এসাদে আমি আমার খুত্তেইহান যেসাদে মুরগত বাঁধিয়া, ওসাদে করিয়া বাঁধিয়া, একদম ডাঙরিয়া পালিয়া বহেছে। দোকানগতে হুরকাং দোকানশো আগো। অইলে কিতা অইব? তার দোকানগো। উগো তার দোকানগো জানি আছে, ওহান নিজর জাতহানলো, নিজর কামহানলো, নিজর কর্মহানলো তা এমন পালিয়া বহেছে, দেহিয়াই মোরতা হবা লাগে। মি আউরি পিতে উরিহান। মোরতা মনহানাত অন্তরগত থক করে লাগিল, উহানকা মি আজি এরে কথাহান মাতুরিতা। নিজর উতালো পালিয়া থানার হতনা করিক। নিজর জানি আছে, উতালো আমি পালিয়া থানার হতনা করিক। আমার ঠার, আমার খানা পিনা, এতারে হপ্পা করে হাজিক। আমার ঠারহানরও হাজিক। আজি মোর ঘরে, মোর সৌগর লেংকা আগো আহাসিলি। তো মোর সৌগই মাতিরিতা, মা, মোর ফুতি এতা দইয়া লমসে গো, হুদ্দা মি জমজম করানি, জমজম করিয়া দনাহান বাকি আছে তা। উহান মাতানিয়েতে মাতিরিতা, জমজম উহান কিহান বুলে মাতানিয়েতে, মি মাতিয়ার, ওরে জমজম করিয়া পানিলো দনা উহান মাতিরিহান বুলে মাতে। ও, কতি হবা আছে তা। শব্দহান কতি হবা আছে তা বুলে মাতলো আরতে, মি মাতুরি হাই, এহান তেই নিকালাসে শব্দহান জমজম করি। আমি দইয়ার জমজম করিয়া হান মাতিয়ার গো, মাতিয়ার। এসাদে করি আমার ঠারহান মাতলেহে মানে হুনতাইতা নাই। আরাক শব্দ আগো সাদে, আমি কবিতাহান মি মাততে, মোর লগে চাকরি করি প্রফেসর আগো, তেই সোশ্যোলজি প্রফেসর আগো আসিলি। তেই মাতরিতা, মা, কতি হবা তা শব্দগো বুলিয়া। মি মাতুরিতা কোন শব্দগো এরে যা, ঠুম্পা, ঠুম্পা ঠুম্পা কথা। এসাদে মাতেসুতা। ঠুম্পা ঠুম্পা হানু দেহিয়াতে তেই জবর হবা পাসে। হবা পেয়েতে মাতেরি কতি হবা আছে তা শব্দগো। জবর চুনা আছে এরে শব্দগো বুলিয়া। তো এসাদে আমারতা জবর চুনাপা চুনাপা শব্দ আছে গো। আমি ও চুনাপা চুনাপা শব্দ উতা মাতিয়ার আরো মাতলেহে মানে হুনতাইতা নাই। আমি উহানকা নিজর শব্দ উতারে কঙ্গালা করিয়া, চুনা করিয়া মানুর মুঙে আমি মাতিক। আমি যদি উহান করে পারিয়ার, আমার ঠারহানলো আমি হারৌইয়া আমি চিন্তানি পারতাম। মিতে, তুমিতে হারপাসই, মি মোর ঠারর কথাই গুচরুরি। আজি নেবাগা পিয়া আগুই ইয়ে করেছে, কমেন্ট আহান করেছে, বাকি তাই নাও করেছো। তো মি তোমারে বারো সম্ভাষা জানাউরি, আহিয়া কমেন্ট আহান করে দেই, কমেন্ট করি আমি য়ারি দিক, য়ারি দিলে নুঙে লাগতই, আর য়ারি দিয়া আমার ঠারে য়ারি দিক, এহান মাতুরি। অনেক সময় এসাদে অর যে, নিয়ামপা পিছেদে আহিতারা, আমার মানু আহিতারা, আহিয়া আমার লগে য়ারি দিতারা। উতাপি আমি এসাদে কথা গুচুরিয়া থাউরি। মি হানি মাতুরি হান আখানেই কথা হান, ঠারহানরে গুচুরি, ঠারহানরে নুংসি নুংসি করে ঠারহানরে মাতেক। মি ফেসবুকে এবাকা কাম করিয়া আসু, উপি মাঝে parts of speech বাগাদিয়া আসু। ফেসবুকে মি এবাকা প্রনাউন, নাউন খানি মাতেছিলু আগে। নাউনর পিছেদে প্রনাউন মাতিয়া আসু এবাকা। 1 মিনিট, 1 মিনিটর তাহে উপি আপলোড করানি আকরে মাতে নোয়ারতো অন্য কিতাও উপায় আছে না কিতা। কিন্তু 1 মিনিটেই অর উহানতে হুরি। তো মি 1 মিনিট, 1 মিনিট করিয়াই উপি মাঝে প্রনাউন উহান করিয়া হিকিয়া আসু। তো প্রনাউনর পিছেতে ভার্ব মাততো, অ্যাডজেক্টিভ মাততো, প্রিপোজিশনস মাততো, মাতিয়া me parts of speech লম করতো। তুমি হাবি চাদরায় শেয়ার করিতারা নিয়াম পাই, বাকি মানু, বেরু মানু শেয়ার করিতারা। তো উসাদে করিয়া মোর কামুহান উপি বাক্কা হবাইয়াই চলেছে। মি অমাটিক নাও জানুরি এপি মাঝে কাম করানি। এপি মাঝেতে করতে করতে মোটামুটি মোরতা আহান অপরেছেগা, মি এপি মাঝে কাম করানিহান বাক্কা পারুরি। তো যেতা অক, তো তুমি হাবি আহো, আহিয়া মোরে কমেন্ট করে দেই, কমেন্ট করে দিলে পিত আমি হব্বা করে আমার ঠারে য়ারি দেনা পারতাঙাই। মোরতা আজি খানি কাহানি কাহানি আহান অসে। ওয়াতে মি কালিতে আস্তা দিনহান পড়িয়া আসুগো। পিছেতে রাতি গিয়া খানি আহান করলু। তো আজি বারো কাম এহান না করলে মোরতা নুঙি না লাগে। তুমি হারপাসোতা। কাম এহান, আমার কথাতা না মাতলে মোরতা নুঙি না লাগে। ওহানে মি আহিয়া বউরি তাহি, এপে মাঝে ঘন্টা আহান সময়। যত নোয়ারলেও মোরতে যেমন এরে কাম এহান করলে মি যেমন হারৌরি, যেমন পারুরি পারা, বলিহান করুরি পারা। কিয়া বুললে মি মোর জাতহানর কাজে, মোর ঠারহানর কাজে কিহান আহানতে করলু তাহে বুলিয়া মোর অন্তরে ইয়াম্পা হারৌপা অর। তো হুদ্দা আমার জাত নাগই, হুদ্দা আমার জাত নাগই, ভারতর বিভিন্ন ঠার মাঙ মাঙ যারগাগো, আমারতাও মাঙনিত লেপসেগো। ওহানর কা এবাকাও যদি আমি হার না পেয়ার, ঠারহান গুজুরতে যদি আমি লাজ পেয়ার, উতাইলে কিন্তু আমারতাও অবস্থাহান সর্বনাশ অইতাঙাই, মরতাঙাই ছাড়া আপত্তি, মানে কোনো কথা নেই। মরতই ছাড়া কোনো কথা নেই। এপেই তার দিহারা কোনো কথা নেই। ওহানে মি হাবিরে মাতুরি যে আমার দাগর, আমার লেঙ্কা, আমার মানু এতাতে, আমার দাগর এতাতে হাবি আমার ঠারহান পারতারা বাক্কা। কিন্তু আমার পিছের এতা আমারতা হবা করে নোয়ারতারাতে। আমি তো মর নাগই নি, আমি মরানির পিছেতে এহানরে ধরতাইগো কুঙ্গই, ধরিয়া থইতাইগো কুঙ্গই? তানুরে হব্বা করে যদি আমি এবাকাত্ত হিকিয়ার উতালে তানুর ধরতাইগো কুঙ্গই? ওহানর কা মি হাবিরে মাতুরি যে ঠারহান আমি হিকিক, নিজর শৌ সমারার লগে আমার ঠারহান ছাড়া আমি না গুজুরিক। হিন্দিলো গুজুরতারা নিয়াম্পা মানুয়ে, নিজর শৌ সমারার লগে এহান না করিক। হিন্দিলো গুজুরানিহান, বেরু ঠার গুজুরানিহান না করিক গরে। বেরু ঠার হিকতাই সবে, কিয়া বুললে বারে থাইলেতে তানু বেরু ঠার উহান হিকতাই, স্কুলে হিকেইতারা, হিকতাই এই তানু উহান। কিন্তু আমার ঠারহানতে কুঙ্গেও নাকে হিকেইতারা হানতে। আমারতা, আমার বাপক মালকর দায়িত্বহান, আমার ঠারহান হিকুয়ানিহান আমার দায়িত্বহান। ওহানে মি হাবিরে মি সম্ভাষা জানেই এহান মাতুরি, যে হাবিরে মি হেইচা জানাউরি, যে তুমি এপেইত আহো, সম্ভাষা এ কারণে জানাউরি, এপেইত আহো, মোর লগে ইয়ার দেনা ইয়া করের, শৌ সমারারও মি সম্ভাষা জানাউরি। আর ডাঙর তারে মি হেইচা জানিয়া মাতুরি যে শৌ সমারার লগে বেরু ঠার না গুজুরিক। শৌ সমারার লগে নিজর মানুর ভিতরে, নিজর মানুর ভিতরে সুপ করে বেরু ঠার না গুজুরিক। এরে কথাহান মি হাবিরে মাতানি মনাউরি, হাবি জাতর মানুরে মাতানি মনাউরি। আসামিজরতাও এবাকার শৌ সমারা যেতা হুকাং শৌ সমারা, তানু কিন্তু আসামিজর ভিতরেও তানু নিজর ভিতরে হিন্দি গুজুরতারা মি মোর কান্নালো হুনেছু। ওহানে মি ডাঙর তারে মি যেবাকা তা কথা মাতুরি, মোর চ্যানেলগর কথা যেবাকা আংকরতারা, তানুরাং মি মাতুরি, হাইহান তোমারতা এবাকাও বিপন্ন ঠারহান নাসে, কিন্তু এহান যেহান চলিয়া আসে, এহানাত কিন্তু তোমার ঠারহানও বিপন্ন অইতে ইয়াম দিন নেই। বিপন্ন অইতে ইয়াম দিন নেই, ওহানে তুমি কিন্তু সাবধান অই এবাকাত্ত। এ কথাহান মি তানুরও মাতুরি। এ কথাহান তানুরও মাতুরিগো। আমারতাতে বিপন্নহান অসে নাই, ওহানেতে আমারতাতে ইয়াম্পা কাম করানিহান থকসেও। এহানরে আমি পাল করতাঙাইয়েই, আমি এহানরে চিন্তা করতাঙাইয়েই। এহান মি তোমারে মাতুরিহান, আমি হাবিয়ে তিলয়া কাম করলে কিয়া নাইতইতা? ওহানর কাই মি এ কথাহান মাতুরিতা, যে আমি তিলইক, হাবিহান আকপেইত অইক, অই আমি এহানরে পাল করিক, ঙাল করিক, শাল করিক, শিল করিক। মোরতা আসলে লাইভ এহান করানি পিছেত্ত মি দেহুরিতা। লাইভহানতে করুরি, মাতুরি, ঘন্টাহান সময় দেউরি। কিন্তু ঘন্টাহান সময় দেনার আগে মি খালকরুরি, আজি মি কিহান বিষয়হানলো মি কথা গুজুরতৌতা। আজিকার বিষয়হান অইলতাই যে মানুর গুলামি বিয়ান্ত উঠিয়াই করানি না করিক। বিয়ান্ত উঠিয়াই মানুর গুলামি অকরানি, অকরিয়ারতা কিয়াকা? মানুর গুলামি বুলিয়া মাতে কিহান মাতুরিহান? নিজর ঠার না মাতিয়া যেবাকা বেরু ঠার গুজুরিয়ার, ওহানেই মানুর গুলামি করানিহান। ওহানেই মানুর গুলামি করানিহান। ওহান নিজরে বানা না পেলে, নিজরে হবা না পেলে, আমি এহান করিয়ার। নিজরে যদি বানা পেলিসতে, নিজরে যদি হবা পেলিসতে, মি কোনোদিন উসাদে কাম না করলিস। এহান খালকরিক, হয়তো না খালকরিয়াও করতারা। কিন্তু এহানরেই মিটিংয়ে আনো দৌড়িতে আমি এহান খালকরিক, খালকরিয়া খানিক করে কাম এতা করানি অকরিক। হুদ্দা আমি নাগই, ইয়াম্পা ঠার এসাদে মাঙনিত থেঙসেগো। আজি মোর সৌগর লগরগো যেগো আহাসিলি, তেই মাতলিতা, এপে মাঝে যেতা ট্রাইবেল ঠার আসে, উতাও তানু মানুর মুঙে গুজুরানি লাজ পেইতারা। তো এহান করলেই কিন্তু মরলাগো। মানুর মুঙে গুজুরানি যদি নিজর ঠারহান লাজ পেইলা, উতালে ঠারহান গেলগা। ঠারহান গেলগা। ওহানে হাবিরাং মোর হেইচাহান, যে এহান নিংসিং অইয়া কাম করিক। Thank you everyone for watching my live. How are you all? Hello. Thank you for four likes. য়ারি দি আহো আহো পুলই খাবি। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। য়ারি হুনি য়ারি দি আহো, আহো। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে। ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে। আহো, আহো, পুলই খাবি, য়ারি হুনি য়ারি দি আহো, আহো, পুলই খাবি। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। য়ারি হুনি য়ারি দি আহো, আহো। ধন্যবাদ জানাই সবাইকে আমার এই গানটি শোনার জন্য। এটা আমার মাতৃভাষাতে লেখা গান। আমি এখানে আমার মাতৃভাষা শেখাই। আমি তপতী সিংহ, নুংশিপি ইমার ফিরাল থেকে বলছি। আপনারা এসে যুক্ত হয়েছেন। আমি আপনাদের সবাইকে স্বাগতম জানাই আমার এই লাইভে, আমার এই চ্যানেলে। আপনারা আমার চ্যানেলটা ভিজিট করতে পারেন। আপনাদের যদি ভালো লাগে আমার কাজ, আপনারা আমাকে সাবস্ক্রাইব করতে পারেন, আপনারা আমাকে শেয়ার করতে পারেন, কমেন্ট করতে পারেন। আপনাদের সহযোগিতা ছাড়া আমার পক্ষে কাজ করা একেবারেই সম্ভব নয়। আমার ইউটিউবের এই পরিবারে আপনাদের সবাইকে স্বাগতম জানাচ্ছি, ধন্যবাদ জানাচ্ছি সঙ্গে সঙ্গে যুক্ত হওয়ার জন্য। আসুন আমরা একসঙ্গে একে অপরের হাত ধরে এগিয়ে যাই। আমি আমার ভাষাটাকে বাঁচিয়ে রাখার প্রচেষ্টা এখানে করছি। আপনাদের সহযোগিতা আমাকে কাজ করার শক্তি যোগায়। আপনারা আমার সঙ্গে আছেন বলে আমি কাজ করতে পারি। তো ধন্যবাদ জানাচ্ছি সবাইকে আমার এই লাইভে যুক্ত হওয়ার জন্য। আপনারা যারা উপরে আছেন, এসে কমেন্ট করুন, কথা বলুন, ভালো লাগবে। আমি তপতী সিংহ, আমি ডিব্রুগড় থেকে, আসাম ডিব্রুগড় থেকে এখানে কাজ করি। প্রতিদিন 4:30টায় আমি আসি। আজকে একটু দেরি হয়েছে বসতে, 4:30টায় একটু বসি, এসে 1 ঘন্টার মতো এখানে লাইভটা করি, করে সবার সঙ্গে কথা বলি। আমার নিজের ভাষাতে, আমার মাতৃভাষাতে আমি কথা বলি। কখনো কখনো বাংলায়ও বলি, কারণ আমার এখানে অনেক আমার বাঙালি ছেলেমেয়েরা আছে, তাই আমি এখানে বাংলাও বলি। ওরা যদি এসে আমাকে কমেন্ট করে, কেউ যদি আমাকে ইংরেজিতে কমেন্ট করে, তো আমি ইংরেজি বলারও চেষ্টা করি। তো সবাইকে ধন্যবাদ জানাচ্ছি। আসুন আমরা একসঙ্গে কাজ করি। আমার এই চ্যানেলের প্রধান লক্ষ্য হচ্ছে আমার মাতৃভাষাকে বাঁচিয়ে রাখা। ওর জন্য আমি আমার মাতৃভাষায় কথা বলি। এখানে অনেকেই আসেন, এসে আমি যখন নিজের ভাষা বলি, তখন আমাকে চুপচাপ তাকিয়ে দেখেন, দেখে চলে যান, কারণ ওনারা চট করে বুঝতে পারেন না, আমি বুঝি। তথাপি, তবুও আমি এখানে আমার ভাষাটাকে রাখার জন্য, ভাষাটাকে আমি বাঁচিয়ে রাখার জন্য আমার নিজের ভাষাটা বলি। আমি বাংলাটাও বলি, কারণ আপনারা আসেন, বাংলাতে কমেন্ট করেন, তাই বাংলাটাও বলি। সবাইকে ধন্যবাদ জানাচ্ছি আবারও এসে যুক্ত হওয়ার জন্য। আসুন, কথা বলুন। হ্যালো। সৌরভ নস্কর। কেমন আছেন মাসিমা? ভালো আছি, ধন্যবাদ। বাড়ি কোথায়? বাড়ি আমার আসামে। ভারতের আসামে। মহিমা, লাইক ডান, আমার কিউট কাকিমা। কেমন আছেন? ভালো আছি গো মহিমা, তুমি কেমন আছো? তোমার কাজ খুব ভালো চলছে। আমি যাই, দেখি, লাইক করে আসি। কমেন্ট করা সব সময় হয় না। অনেক দিন পর দেখলাম। হ্যাঁ, অনেক দিন পর তুমি আসছো বোধহয়, না? ভালো আছি আমি। পূজা, আমার হাজব্যান্ডের আইডি। আচ্ছা, আমি পূজা, হ্যাঁ, হ্যাঁ, ওর ফোন। আচ্ছা, আচ্ছা, খুব ভালো কথা, ভালো লাগলো। পূজা, আসার জন্য ধন্যবাদ জানাই। হ্যাঁ, মহিমা, ভালো আছো? তোমার কাজ ভালো চলছে না? বলো। Hello. Thank you everyone for seven likes. Thank you. হ্যাঁ কাকিমা, একটু বিজি ছিলাম, ঘুরতে গেছিলাম। আচ্ছা, হ্যাঁ কাকিমা, ভালো আছি, ভালো আছি, হ্যাঁ। হ্যাঁ, আমার বাড়ি কলকাতা। আচ্ছা, তিরুপতি মন্দির। ও, আচ্ছা, আচ্ছা। মন্দিরে আছি। আচ্ছা, খুব ভালো কথা। আপনার শরীর ভালো আছে তো? হ্যাঁ, হ্যাঁ, ভালো আছে। একটু সর্দি হয়েছে, একটু, বিশেষ না। কালকে ওর জন্য আমি বিকেলে বসিনি, রাত্রেবেলা একটু ওই ক্যামেরাটার সামনে বসিনি আমি কালকে। ক্যামেরা অন্যদিকে ঘুরিয়ে একটু করেছি। আসলে না করলে যে ভালো লাগে না, একটু না বসলে না ভালো লাগে না, অভ্যেস হয়ে গেছে। তো ওইভাবে একটু করেছি কাল। হমা জেঠি, আচ্ছা, তপতি। হাই। তোর হব্বা হব্বা ইয়ে পেয়া, কথা উতা পেয়া, কমেন্ট পেয়া আমি জবর হারৌরি। স্যার আর দিদি কেমন আছেন? স্যার আর দিদি ভালো আছেন। দুজনেই ভালো আছেন, আমিও ভালো আছি। কাজ করছি, ওই এটাই করছি। তপতি, হবাই আছত? তোর এত হবা হবা কথা, জবর হবা পাউরি মি। এসাদে তিলয়া কাম করানি, তাহলে হবাই দিল। মহিমা, কোথায় ঘুরতে গেছিলে? লোকনাথ বাবা, আচ্ছা, বার্থ প্লেসে গেছিলাম। ও আচ্ছা, আচ্ছা, বুঝতে পেরেছি, আমি ওটা পড়িনি গো, এখন পড়েছি। এখন সব টেম্পলস ভিজিট করছি, মানে কলকাতা ফেমাস টেম্পলসগুলো। মানে, আচ্ছা, হ্যাঁ তো, ওর জন্য তো আমি দেখছি এত সুন্দর সুন্দর তোমার রিলগুলো, রিল মানে ওই শর্টসগুলো। ও, আচ্ছা। খুব সুন্দর সুন্দর ইয়েগুলো। ভালো হয়েছে, ভালো কাজ করছো। কি চাকলাধান গেছেন আপনি কখনো? কোনোদিন? না, না গো, যাইনি। চাকলাধাম, কোথায় এটা? মাকে নিয়ে ভাবলাম একটু ঘুরে আসি। আচ্ছা, আচ্ছা, খুব ভালো কথা। মা সুস্থ আছেন তো? ভালো আছেন তো? খুব ভালো কথা। চাকলাধাম কোথায়? আমি দেখিনি। কলকাতা দিয়ে 1 আওয়ার দূরে, বেশি দূর না। কলকাতা থেকে বেশি দূর না। চাকলাধামে কি আছে? কোন ঠাকুর আছে? মহিমা? চাকলাধামে লোকনাথ বাবার বার্থ প্লেস। ও আচ্ছা, আমি কত কিছুই জানি না, বলো। লোকনাথ বাবার বার্থ প্লেস, খুব ভালো হয়েছে। হ্যাঁ। Auntie, how are you? I'm fine, thank you. How are you? Ziarul. আমি কলকাতা কোথায় কোথায় ঘুরেছেন? Auntie, I am from Australia, Sydney. You come visit here. Yeah, thank you for inviting me. আচ্ছা, আপনি কলকাতার কোথায় কোথায় ঘুরেছেন? আমি খুব একটা বেশি ঘুরিনি কলকাতায়। ধরো, ওই ইয়েতে গেছি, কালী মন্দির, আমি গঙ্গার এতেও যাইনি, কালীঘাটেও যাইনি। দক্ষিণেশ্বর গেছি, বেলুর গেছি, তারপর ওই এগুলো আর কি। মন্দিরে অত বেশি যাইনি। Thank you everyone for joining me. Thank you for eight likes. Student Blog said hi. Hi. Welcome to my live. শুভ সন্ধ্যা, শুভ সন্ধ্যা। খুব ভালো লাগলো শুভ সন্ধ্যা শুনে, কারণ আমার এই চ্যানেলে আমি মাতৃভাষার কথাই বলি। কেমন আছো তুমি? ভালো আছি। Everyone, please like, share and subscribe to our channel. Thank you, মহিমা। শুভ সন্ধ্যা শুনে ভালো লাগলো। মহিমা দেখো সুন্দর করে লিখছে শুভ সন্ধ্যা, কারণ সবাই good evening, good morning বলতে লিখতে ব্যস্ত। তো এটা স্টুডেন্ট ব্লগ লিখছে শুভ সন্ধ্যা। সবাই একটু লাইক করে দেবেন প্লিজ। হ্যাঁ, হ্যাঁ কাকিমা, আমি তো, আজকের টপিকটা ওইটাই ছিল যে আমরা আর কত গোলামি করব। আমি এই কথাই বলেছি একদম ডাইরেক্ট। তো সকালবেলা উঠেই গুড মর্নিং বলছি, মানে কি, অন্যের ভাষা যখন বলছি, আমরা ওদের গোলামি এখনও করছি। ইংরেজদের তাড়ালে কি হবে? ওদের ভাষা তো আমরা তাড়াতে পারছি না। দিদির বাড়িতে আপনি? হ্যাঁ, আমি ওখানে আছি। তো আমরা এখান থেকে, তোমার বাড়ি কোথায়? স্টুডেন্ট ব্লগ জিজ্ঞেস করছে। আমার বাড়ি আসামে, ভারতের আসামে। তুমি কোত্থেকে বলছো, স্টুডেন্ট ব্লগ? তোমার কি নাম? বাহ, ভালো এনজয় করুন। আচ্ছা, হ্যাঁ, মেয়ের সঙ্গে থাকলে তো ভালোই লাগে। আমার বাড়ি কলকাতা। আচ্ছা, কলকাতা কোথায় তোমার বাড়ি? তোমার নাম কি, স্টুডেন্ট ব্লগ? ধন্যবাদ জানাই তোমাকে যুক্ত হওয়ার জন্য আমার সঙ্গে। আপনি কলকাতা কবে আসবেন? এখনো কিছু ঠিক হয়নি মহিমা, কবে আসবো জানি না। আমার ভালো নাম শুভঙ্কর। আচ্ছা, ভালো কথা, শুভঙ্কর। আচ্ছা, আবার এটা ইয়ে করে দিল। আমি ওয়েট করছি আপনার। আচ্ছা, বহুত ভালো কথা। হ্যাঁ, তপতি জেঠি, হাই, মি হাইদে ইম্পানিয়া থাপড়লেগা। হরদম তিও আমার ঠারে করুপিত। আমার ভালো নাম শুভঙ্কর। আচ্ছা, শুভঙ্কর। তুমি কি স্টুডেন্ট, শুভঙ্কর? তুমি স্টুডেন্ট? আমি থাকি কলকাতার টালিগঞ্জ। আচ্ছা, টালিগঞ্জে, টালিগঞ্জ গেছি আমি। শুভঙ্কর বলছে না, স্টুডেন্ট না বলছে। আচ্ছা, টালিগঞ্জ গেছি। স্টুডেন্ট ব্লগ আছে বললে ভাবলাম, কিসের জন্য এসেছিলেন? ও আচ্ছা, আমি কলকাতায় পড়াশুনো করেছি। কলকাতায় এমএ মাস্টার্সটা করেছি খালি, সবটা না, মাস্টার্স করেছি। তো তখন আমি এই টালিগঞ্জেও গেছি। ওইখানে ছিলাম 4-5 বছর। ও, তাই বুঝি? হ্যাঁ। আমি আগরপাড়া থাকি। হ্যাঁ, তুমি তো আগরপাড়া থাকো, আমি জানি তো। আমি তোমার কথা কাউকে কাউকে বলি যে মহিমা আমার এখানে আসে, আগরপাড়া থাকে কলকাতায়। তো বলি, কাকিমা, কলকাতা দিয়ে কতজন আপনার লাইভ দেখে? কলকাতা থেকে অনেকেই লাইভ দেখে আমার এখানে, অনেকেই আসে। হ্যাঁ, স্টুডেন্ট ব্লগ বলছে, এরকম এরকম করছে, বাহ, দারুণ দেখাচ্ছে। হ্যাঁ, মহিমা হাসছে। হ্যাঁ। কত ফ্যান্স আপনার কলকাতা? ওইভাবে হিসাব করিনি তো, কলকাতা থেকে অনেকেই আসে, প্রায় আসে। ওই তো আজকে ওই স্টুডেন্ট ব্লগ এসছে, তারপরে একটু আগে আরেকজন এসে, ওর বাড়িও কলকাতা, তুমি তো আছোই। তো অনেকেই আসে কলকাতা থেকে, খুব ভালো। হ্যাঁ, কলকাতা থেকে অনেকেই আসে, আমারও ভালো লাগে, আমি বাংলাটা বলতে পারি ওদের সঙ্গে। আর খুব ভালো লাগে কলকাতার মানুষদের, কারণ নিজেদের সংস্কৃতি, নিজেদের ভাষা নিয়ে এত সুন্দর কাজ করে, আমি খুব ভালো পাই। আমার বাড়ি আসুন। হ্যাঁ, জানি না কবে হবে, কিন্তু তোমাকে খুব এভাবে আস্তে আস্তে খুব নিজের বলে মনে হয় মহিমা। আমার নিজের মেয়ের মতো তুমি। তুমি খুব কাজ করো, খুব ভালো হও, আমার ওইটা ভালো লাগবে। তোমার বাড়িতে সবাই ভালো আছে তো? স্টুডেন্ট ব্লগ জিজ্ঞেস করছে। হ্যাঁ, আমার বাড়িতে সবাই ভালো আছে। তোমার বাড়িতে সবাই ভালো আছে, শুভঙ্কর, বলো। হ্যাঁ কাকিমা, আমি জানি। আর জানো, আসি আপনার লাইভে আমি এর কারোর লাইভ? আচ্ছা, দেখি না। আচ্ছা, এখানে আসো। হ্যাঁ, আমি জানি তুমি আমার এখানে আসো। শুভঙ্কর বলছে, হ্যাঁ, ভালো থাকুক সব, ওইটাই ভালো লাগে। আপনি আমার ফ্যামিলির লোক, হ্যাঁ, তুমিও ওরকম, আমার মায়ের মতন। হ্যাঁ, তো আমারও ওরকমই লাগে, তুমি আমার মেয়ের মতো, খুব ভালো থাকো। আমি চাইবো খুব ভালো থাকো, ওইটাই চাইবো। শুভঙ্করকে ধন্যবাদ, আজকে শুভঙ্কর প্রথম এসছে, তো অনেক ভালো লাগলো। আর ওইখানে থাকা তো আমার না খুব নিজের বলে মনে হয়। খুব ভালো লাগে আপনার সাথে কথা বলতে। আচ্ছা, ধন্যবাদ জানাচ্ছি আবারও। হ্যাঁ, তুমি আমাকে ভালোবাসো, আমি জানি সেটা। তো আমারও খুব ভালো লাগে তোমাদেরকে। তোমরা আমার নিজের ছেলে মেয়ের মতো, আমার খুব ভালো লাগে। তোমরা ভালো থাকো, ওইটাই আমার প্রার্থনা ঠাকুরের কাছে। সবাই আমরা ভালো থাকি। এত সুন্দর করে কাজ করো, এত ভালো কাজ করো, যাতে তোমাকে সবাই সম্মান করে। আমার একমাত্র প্রার্থনা ওইটাই। আমি একটু আগে ওই কথাগুলি বলছিলাম যে আমরা আসলে কর্ম করতেই হবে, কাজ করতেই হবে, যে কোনো কাজই ভালো। আর খুব ডিসিপ্লিনড ওয়েতে আমরা যদি কাজ করি, সুশৃঙ্খলভাবে যদি আমরা কাজ করি, তাহলেই আমরা এগিয়ে যেতে পারবো, নালে হবে না। তো আমি আমার ছেলে মেয়েদের, যারা ছোট, তাদেরকে বলবো, মন দিয়ে পড়াশোনা করো, মন দিয়ে কাজ শেখো, আর এগিয়ে যাও। ধন্যবাদ ফর 10 লাইকস। Thank you everyone for joining me. Hello. Student blog, Shubhankar চলে গেছে নাকি? চলে গেছো তুমি? খুব ভালো লাগলো, ধন্যবাদ জানাই যতক্ষণ সময় ছিলে তার জন্য। আবারও দেখা হবে আশা করি। ভালো থেকো। স্টুডেন্ট কিনা জানলাম না, না বলছে, তো আমি আর বেশি জিজ্ঞেস করলাম না, কারণ সবাই তো সব কিছু পছন্দ করে না, তাই। মহিমাকে অনেক ধন্যবাদ। মহিমা আগরপাড়া থাকে, কলকাতার। ওর একটা ইউটিউব চ্যানেল আছে, সবাই মহিমাকে সাপোর্ট করো। ও খুব ভালো কাজ করছে, বিভিন্ন দেবদেবীর মন্দির ঘুরছে, আর প্রতিদিন দেবদেবীর শর্টসগুলো দিচ্ছে। খুব সুন্দর সুন্দর শর্টস, খুব ভালো লাগে। তো আমি সবাইকে অনুরোধ করব মহিমাকে সাপোর্ট করার জন্য। আমরা আসলে সবাই সবাইকে সাপোর্ট করি, আর একে অপরের হাত ধরে এগিয়ে যাই। মহিমা আমার এখানে সবসময় আসে। আজকে শুভঙ্কর এসছে কলকাতা থেকে, ধন্যবাদ জানাচ্ছি। আরও অনেকেই এসছে। তপতি এসছে রাজস্থান থেকে। তো এইভাবে অনেকেই এসছে। ধন্যবাদ জানাই আসার জন্য আর 10 লাইকসের জন্য। আপনারা এভাবে আমাকে সাপোর্ট করেন, আমাকে এত সুন্দর কমেন্টগুলো তুলে ধরেন, তাই আমি কাজ করতে পারি। আমি তপতি সিংহ, আমার চ্যানেলের নাম হচ্ছে নুংশিপি ইমার ফিরাল। এটা আমার ভাষা, বিষ্ণুপ্রিয়া মণিপুরী ভাষা। আমি এই ভাষাতেই কাজ করি। তো please visit my channel. If you like my channel, you can subscribe and comment there. আপনারা শেয়ারও করতে পারেন, আপনারা ভাষা, নতুন ভাষা শিখতে পারেন। My language is very sweet language, Bishnupriya Manipuri. You can learn my language. দুটো সেন্টেন্স শিখুন, দুটো শব্দ শিখুন, ভালো লাগবে। আর আপনারাও বলতে পারবেন যে আমি বিষ্ণুপ্রিয়া মণিপুরী ভাষা জানি। তো এটা একটা ভালো চান্স আপনাদের জন্য। আমি এখানে বিষ্ণুপ্রিয়া মণিপুরী ভাষা শেখাই। তো আপনারা যান, গিয়ে শিখে আসুন দুটো সেন্টেন্স, দুটো শব্দ। এভাবেই আরেকটা ল্যাঙ্গুয়েজ শেখার সুযোগ আমি এখানে করে দিচ্ছি। আমি এখানে কাজ করছি আমার ভাষাটাকে প্রচার এবং প্রসারের জন্য। আর একটা কথা, আমার ভাষাকে বাঁচিয়ে রাখার জন্য আমি কাজ করি, কারণ যে ভাষাটা বেশি বলবে, পড়বে, চিন্তা করবে, লিখবে, ওই ভাষা বেঁচে থাকবে। ভাষা যদি বলা না হয়, লেখা না হয়, পড়া না হয়, ভাষা মরে যাবে। তাই আমি এখানে ওই কথাগুলি বলি। আমার ভাষাটা বিপন্ন ভাষা, তো আমি এখানে ওর জন্য 1 ঘন্টা সময় আমার নিজের ভাষায় কথা বলি, কারণ ভাষাটাকে না বললে ভাষা, আমার মাতৃভাষা, মাতৃভাষাকে বাঁচিয়ে রাখতে পারবো না। ধন্যবাদ জানাচ্ছি সবাইকে। আমার এখানে আমার বন্ধুরা এসে যুক্ত হয়েছে, আমার পরিবারের অনেক বন্ধু আছে, তারা আমার এখানে এসে যুক্ত হন, এসে আমার সঙ্গে কাজ করেন, আমাকে সাপোর্ট করেন। সবচেয়ে বড় কথা, সাপোর্ট করেন বলে আমি আমার কাজগুলো করতে পারি। তাই আবারও ধন্যবাদ জানাচ্ছি সবাইকে। আমি আর বেশি সময় বসবো না। তো ধন্যবাদ। নমস্কার।